ఓం శ్రీ మాత్రే నమః. ఈ స్తోత్రమును ప్రతిరోజు పఠించిన లక్ష్మీదేవి మన ఇంట చిరస్థాయిగా ఉండును. సరస్వతీదేవి కూడా ప్రసన్నురాలై చిరాయును కలిగించును. ఈ అనంతమైన విశ్వాన్ని లక్షించేది లక్ష్మి. అందరూ లక్షించేది లక్ష్మిని. లక్షించడం అంటే చూడటము అనర్థం. అందరినీ తన కరుణామృత పూర్ణమైన చలువ చూపులతో కనిపెట్టుకొని గమనించి పాలించే శక్తి అని భావార్థం. కన్నులు తెరవడాన్ని సృష్టిగా, రెంటి నడుమ ఉన్నది స్థితిగా భావించవచ్చు. పరమేశ్వర శక్తియే జరిగే సృష్టి స్థితి లయలే ఈ క్షణ శక్తిగా వేద ఋషులు అభివర్ణించారు. సర్వసాక్షి అయిన ఈ భగవద్ దర్శన శక్తిని లక్ష్మిగా ఉపాసించడం, లక్ష్మీ ఆరాధనలోని ప్రత్యేకత. అందరూ ఆనందాన్ని, ఐశ్వర్యాన్ని, జ్ఞానాన్ని లక్ష్యంగా పెట్టుకునే జీవిస్తారు. ఇలా అందరికీ లక్ష్యమైన జ్ఞాన, ఆనంద, ఐశ్వర్యాల సాకార రూపమే లక్ష్మి. ఈ దివ్య భావాన్ని సుగుణంగా లీలారూపంగా పురాణాలు వ్యక్తీకరించాయి. భృగు ప్రజాపతి ఖ్యాతి దంపతులకు పరాశక్తి మహాలక్ష్మిగా ఆవిర్భవించింది. జ్యోతిషపరంగా దర్శిస్తే భృగు ప్రజాపతికి ప్రధానమైన రోజు శుక్రవారం. అందుకే దీనిని భృగువారమని వ్యవహరిస్తారు. భృగు పుత్రికగా లక్ష్మీదేవికి భార్గవి అనే దివ్యనామం. పర్వతరాజు హిమవాన్ పుత్రి పార్వతీలాగా భృగు పుత్రిక భార్గవి. ఈ లక్ష్మిని నారాయణుడికిచ్చి వివాహం చేశాడు భృగుడు. నారాయణుడి సంకల్ప దయాశక్తుల రూపం లక్ష్మి. విష్ణుదయనే ఆయా లోకాల్లో లక్ష్ములుగా 6 ఐశ్వర్యాల రూపంగా వివిధ నామాలతో పేర్కొంటారు. స్వర్గలక్ష్మి, భూలక్ష్మి, గృహలక్ష్మి, వనలక్ష్మి. ఇలా విశిష్ట శోభ సంపద కలిగిన చోట్లను లక్ష్మీ స్థానాలుగా చెబుతారు. శాస్త్రాలు ప్రస్తావించిన సిద్ధలక్ష్మి, మోక్షలక్ష్మి, జయలక్ష్మి, శ్రీలక్ష్మి, వరలక్ష్మి ఒకే లక్ష్మి తాలూకు విభిన్న రూపాలివి. వర శబ్దానికి కోరుకున్నది అని అర్థం. అందరూ కోరుకునే సంపదలు వరాలు. వాటిని ఇచ్చేది, వాటిని రూపంలో ఉన్నది వరలక్ష్మి. వారి వారి ప్రజాస్థాయి భేదాల రీత్యా ఒక్కొక్కరికి ఒక్కొక్కటి వరం అన్నమాట. కోరినవేవి కావాలన్న భగవత్ సంకల్పం లేనిది, ఆయన దయ రానిది పొందలేం. అసలు ఆనందం, సంపద లేని వస్తువును మనం కోరుకోం. అలా మనం కోరుకునే వాటిలో ఆనంద రూపంగా ఉన్నది, ఆనందాలను ప్రసాదించేది ఈ వరలక్ష్మి. వాస్తవానికి ఈ వరలక్ష్మిలో మిగిలిన 5 లక్ష్ములను సమన్వయించి చరమనామంగా చెబుతారు.